เอาไว้รถนะ อยากเอาไว้ก็เอาไว้ เอาไว้ติดต่อ ได้หยังกินเช้านี่ นึ่งปลาอยู่น่ะ นึ่งปลา ปลากดตะไคร้ใส่เบ็ด กบ ปลากด ปลากด เออ โอ้ ไทย เอ้า อีหยังนี่ มาแต่ไสนี่ ฮะ เฮ็ดอะไรแหละ ปาดโธ่ ผู้ใดเฮ็ดนี่ เฮ็ดแล้ว ตะไคร้ ปาด บ่ให้มีแดดเลยบ่เดี๋ยวนี้ เออ ใหญ่ก็ ให้มัน โย มันไม่มอง เป็นตาบ่ทับหัวบ่ นั่นแหละ ตัวนี้มันผุ ตัวนี้ว่าอยู่ตัวนี้ มันเอาตัวผุใส่ โอ้ เพิ่นเสริมตัวนี้เนาะ เอา โอ้ แม่นอยู่บ่นี่ จังหวะ ทับหัวบ่ โอ้ ลมมาสิรอดบ่ จ้า เบิ่งก่อน โอ้ บ่ได้มาคราวเดียว เพิ่มเติมแล้วบัดนี้ เอาไว้เกาะฝาไว้เลยตรงนี้ ตากผ้าไว้ เก็บเอาไว้เลย โธ่ ไม่ต้องไปกู้เข้าไปว่ะ มันก็หัวอยู่นี่ นี่ นี่ ใส่อยู่นี่ เออ สั่งมันแหละ สมกับที่มันหลังคาเก่าอะล่ะ เออ เขาเมือ เขาเมือว่ะ เออ เมือแล้ว โอ้ หมาน้อย หมาน้อยจักโตนี่ ตัวเดียว โอ้ หมาตั้งสี่ตัวตายหมดเลย หมาน่ารักขนาด อย่าเลี้ยงหลาย หมามันสิเกลือมันยาก เออ นี่ตัวเดียวก็พอแล้วล่ะ เข้าแล้ว เออ ภูผาก็จะไปโรงเรียนเหรอ เข้ากินแล้ว เด็กๆ ไปโรงเรียนกันหมดแล้วใช่ไหม เหลือแต่ภูผาคนเดียว เหลือแต่ภูผาคนเดียว เข้าก่อน เออ เอ้า ข้างหลังมันคือแปนเหรอ เขาเจ้าเฮ็ดก้าบ่ ไหน หน้าว่านบ่ บ่แล้ว อันนี้มันเลี้ยงควายอยู่ อ๋อ หม่องเลี้ยงควาย มีปลั๊กไฟบ่แถวบ้านนี่ ต่อสายไฟให้แน่น่ะ เนี่ย ซักผ้านี่ เบิ่งนี่ สายไฟ เออ จะมีปลั๊กลงปลั๊กที่เจออะ แต่มันมีแถวบ้าน อ๋อ ต้องหาสายมันยาวๆ มาต่อ ต่อนี่ใช่ไหม เดี๋ยว หาปลั๊กอีหยังก็ได้ เออ จักอย่างหนึ่งมาต่อเอา ต่อตัวนี้เอายาวๆ ฮอดพุ้น เออ เสียบคาไว้เลย เป็นหยังเครื่องซักผ้าตัวเก่ามันเสียบ่ เสียแล้ว อันนี้เอามาแต่ไสบัดนี้ เอาเครื่องซักผ้าเขาส่งมาเมื่อกี้นี่ อ๋อ ลากมาแต่พุ้น เครื่องซักผ้าอันนี้มันใช้ได้บ่ ใช้ได้ เอ้า สายขาด มันเป็นแบบออโต้เด้นี่เด้ เออ อัตโนมัติ อัตโนมัติ เป็นแบบออโต้ มันต้องได้เติมน้ำเอา เติมน้ำเอา มันแบบออโต้ มันต้องใส่ระบบประปาตัว เติมน้ำเอา มันสิออโต้อยู่บ่ เออ มันบ่ออโต้นี่มันจอดเท่ากับน้ำหมดเราเติมไหมล่ะ เออ เดี๋ยวหาสายไฟมา จับมือแล้วก็โยนปั่นแห้งเอา ตัวนั้นเสียแล้ว เสียแล้ว มันบ่ไปแล้ว มันบ่ไปแล้วก็เอามันไปจัดจำหน่ายของเก่าโลดนะ มันเกะกะ เออ กินแล้วบ่ข้าวตาไทย ยังแล้ว เอากินข้าวซะไป เดี๋ยวข้อยสิเมือก่อนเด้อ ให้เจ้ากินข้าวแล้วก็จักไป เออ อิ่มแล้วเด้ อัดข้าวผัดมาแล้ว สวัสดีจ้า อีหยังเนาะบัดนะ บอกว่าจะมา มาข้อ ล้วงแก้ว โอ้ เอามาให้บ่ โอ้ มาข้อ มาข้อหวานบ่ฮะ สิ้นโลน มาข้อทรงคือสิว่าอยากหวานอยู่เด้ ไปลิงบ้าไปไหน เขาถ่ายเด้ กว่าใหญ่ กว่าใหญ่ โอ้ ครับ นี่เดี๋ยวแพะ คักอยู่ โอ้ย มื้อนั้นเพิ่นเอามาแต่ไส ส้มกินบ่ได้ นั่นแหละ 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 กว่าใหญ่ ว่าตัวพวกอิดตัวไหนอันพีดกว่าพวกอิดอะไทยอะดึงบ่ บุดแต่มาข้อปาน เอ็ม คนละอย่าง เออ ปาดโทษตัวนั้น ตัวนี้แซ่บปะ เออ อันนี้แซ่บ แน่ ใส่น้ำปลาจังหน่อยคักเลย อีนี่ไก่ไก่เอาไหน พอ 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 เอาส่ำนั้นละ เดี๋ยวขี้เหี่ย โอ้ย นึกถึงเหี่ย กินข้าวไว้เผื่อกิน เออ อิดแหละ สั่งกับตาไทยเด้อ โอเค เจาะสิเด้อ อิดอะไป อัน พี่ลูกพี่มาหน่อยยัง เขาท่าอยู่มาข้อนี่ กับตาไทย กับตาไทยอยู่กับตา ตอนนี้อันเอ็ม จัดการเลย เดี๋ยวกูสั่งเสียงแบ่งหกแบ่งบุกอยู่เด้อ โอ้ แบ่งกว่าเอาไป ไป เอาอยากกินหรือเปล่า เนาะ ไปจดเสียเนาะ จดเสียไหม จดเสียนำเมื่อกี้แหละ ไปเที่ยวโนนรุ่งเรืองเมื่อกี้แหละ ปูป๋า ภูผามันไม่รู้จักแม่มันคือใคร แม่หนูคนไหน แม่ตาบ้านนั่นแหละแม่กันเนาะ ดังได้ เกิดแล้วก็บ่ดังเนาะ เฮ็ดอันเด้อ เออ เห็ดดิน เห็ดละโงก ตาลองดูได้ปูหัน ตาดูต่อเด้อ ทำรางน้ำล่ะ โอ้ แต่รางน้ำ มันใหญ่ดิ เออ อีหยังล่ะนี่ยายพา ตายแล้ว ใส่ไป ใส่ไป เอา คือเฮ็ดหม่องนี่บัดนี้ มันช็อตมันหั่นแหละ มันช็อต มันช็อตจังใด มันช็อตตรงนั้นแหละ มันช็อตตรงที่ปากมันเสีย อ๋อ แล้วเข้าห้องน้องไฟ ว่าเข้าห้องเด้อว่ะ เออ ช็อตน้ำซื้อคนว่ะ แล้วเข้านี่ บ่ได้เฮ็ดหลังคาให้มันดีๆ เนาะ เออ เอาคุเก่าเนาะ ก็คุใหม่ก็บ่เอา เลยมันเกือบเสียเงิน บักหม่องก่อน บักหม่องก่อน ใหญ่เอ้ย ปั๊มจะเสียเจิง ไปอินพระไปหม้อ วันไหน ฮะ มันเสียอีกแล้วบ่ แต่บ้าไปโน่นไปแบบนั้น เอ้ย สวิตช์สะดือไป อ๋อ ย้ายสวิตช์มาพี่ สวิตช์สะดือจะเปลี่ยนสวิตช์ทำไมเนี่ย เปิดมัดเอาพลุงพลังเลยบัดนี้ เออ เปลี่ยนสวิตช์ทำไม เอา แต่ว่า เอาแบบพอใช้ได้เนาะ เออ เอา เชิญแซบ เออ เพิ่นย้ายสวิตช์มาพี่ ต่อสายก็ดีเลย เออ เป็นนึ่งปลาปลากด เออ ยาย เดี๋ยวว่าที่ยาย กินปลากดไป เอา กิน กิน เดี๋ยวเมือก่อนเด้อ ตาไทยเด้อ เออ บ๊ายบาย มา สวัสดีผู้ใหญ่ใจดีก่อน สวัสดีครับ สวัสดีครับ ไป เออ ไป กินข้าว เมือก่อน เออ บึ้นนะ เออ ปอเจียเอิ้นหมกว่านี่ โอ้ หมกว่าใส่สังไอ้กี้ กดเจียบาบ่วงว่ะ อ๋อ โจะ อันนี้ อ๋อ บาบ่วงเลย ไป มากรือแท้ ไปตาจ้วยแท้ ไอ้รถดีโจะจะไหนโลนไหน เออ ปัจจุบันไปนี้เลย โอ้ สไนก็คักเลยแหละ ก็อ๋อ บ่เละบ่วงนั่นแหละ แล้วปลูกแล้วบ่ต้นมะม่วงเขานะ อ๋อ ยังทันได้ปลูก อ๋อ ปลูกแล้ว เอา ปลูกแล้วนะพี่น้องเอ้ย ต้นมะม่วงล่าสุด เมื่อวานมาดามเอามะม่วงมาให้ เออ เดี๋ยวเบิ่งต้นมะม่วงก่อน เผื่อผู้ใหญ่ใจดีเพิ่นอยากเห็น มาดามบอกปลูกต้นไม้ต้นหนึ่ง โอ้ ไปไกลจัง อ๋อ นี่บอกปลูกแล้วต้นหนึ่ง เหลือสอง เหลือสอง เออ นี่ละ มันต้นน่าสิบ่ใหญ่ดอก เป็นต้น ต้นมันตอน ต้นมันใหญ่ปานใด มันเป็นหมากดอก เออ ต้นอยู่นี่ อยู่นั่นก็ได้ ได้ความจริงนะ อยู่หม่องนั่นนะ เนาะ สามต้นเรียงกันนี่เลยเนาะ ข้างหน้าอีกสักต้นหนึ่งก็ได้นี่ เนาะ เนาะ อันนี้ต้นหนึ่งอยู่นั่น อยู่หน้านี่ต้นหนึ่งเนาะ ความคิดแต่ว่าแต่ก็แล้วแต่เขาดอก สายไฟล่ะ เพราะมันต้นมันไม่สูงเด้ อันนี้มันต้นเตี้ยๆ น้อยๆ เออ อันมันไม่ถึงสายไฟดอก ต้นตอนน่ะนะ ต้นตอนมันไม่โต มันต้นน้อยๆ โอ้ ลำไยปีนี้บ่เป็นหมากเนาะ เออ ทีนี้ก็ไปรับยางหมอกจ้างเลย คงแพงไม่ได้ เออ ไป อ่ะ ไป เราไปลุยงานต่อ วันนี้ขึ้นหลังคา หลังคาอีก เออ ต่อทำไมอีกของใหญ่ เออ โรงจอดเด้ โรงจอดรถ ใกล้จะสำเร็จแล้วละ อีกนิดนึง เอา เดี๋ยว ลืม พี่น้องเอ้ย ลืม อันนี้ ลืมให้ค่าน้ำใจท่อ เออ ลืมเลยเด้ เอาให้เด็กน้อยไปโรงเรียน เออ ลืมให้ค่าท่อ เอาไว้ไปโรงเรียนเด้อ โอ้ ครับก่อนนะ ครับ ครับ ยังไงก่อนนะ เดี๋ยวไปโรงเรียนนะ ซื้อขนมนะครับ ไป เอาไว้ไปโรงเรียน ขอบคุณครับ 200 บาท เออ เฮ้ย ไอ้ซื้อขนมไปโรงเรียนนะ เมื่อยอีหลีได้บัดนี้ บ่ลืมได้บัดนี้นะ ยาห้านเดียวไปเหรอ ยาห้านตลาด โอ้ กระบอกกระท่อมในละอิน กระบอกกระกอกในเลย ปามแบบปะอู้แหละ โอ้ อีปลองอะบอกอิงเนาะ อ่ะ เพิ่นไม่เอาเงินหรอกนะท่าน แต่เราก็ให้เป็นน้ำใจเพิ่น 200 บาท ประมาณห้าท่อนนะท่าน ใช่ไหม ห้าท่อน ให้ครูบาไปโรงเรียน เออ ไป เดินทางกลับวันนี้ อ่ะ ยังไงก็ฝากไว้เท่านี้ทุกท่าน สวัสดีครับ